হে প্রভু তুম ধন্যবাদ পিথে তুমি ধন্যবাদ মতো এ সমাজের মনিশটিয়ে করি জন্মদ তুমি মতো মানুষটিয়ে করে জন্ম দিয়েছ নিশ্চিত কিছু ভালো কাম করা সে মো ঘরে হু কি বাহার হা কু কোটি কোটি ধন্যবাদ ମୋତେ ସମାଜରେ ମଣିଷଟିଏ କରି ଗଢ଼ିତୋଳିବାକୁ ସେମାନଙ୍କର ଆଶୀର୍ବାଦ ନଥିଲେ ମୁଁ କିଛି ବି ହୋଇପାରିନଥାନ୍ତି ତାପରେ ଧନ୍ୟବାଦ ଦେବି ମୋର ଶାଶୁମା ଏବଂ ଶ୍ୱଶୁରଙ୍କୁ ମୋତେ ବହୁ ରୂପରେ ଗ୍ରହଣ କରିବାକୁ ସେମାନଙ୍କର ଆଶୀର୍ବାଦରେ ମୁଁ ବହୁତ କିଛି ଶିଖିପାରିଲି ଧନ୍ୟବାଦ ଦେବି ଏ ସଂସାରର ଜୀବନର ପ୍ରତି ଅନୁକୂଳ ଏବଂ ପ୍ରତିକୂଳ ପରିସ୍ଥିତିକୁ କାରଣ ଅନୁକୂଳ ପରିସ୍ଥିତିରେ ବହୁତ ଆନନ୍ଦ ମିଳିଛି ବହୁତ ଖୁସି ହୋଇଛି ଯଦି ମୋ ଜୀବନରେ ଏହି ପ୍ରତିକୂଳ ପରିସ୍ଥିତି ଆସିନଥାନ୍ତା ତାହେଲେ ହୁଏତ ମୁଁ କିଛି ବି ଶିଖିପାରିନଥାନ୍ତି ତେଣୁ ସବୁ ପରିସ୍ଥିତିକୁ ନେଇ ମୁଁ ଠାକୁରଙ୍କ ପାଖରେ ଧନ୍ୟବାଦ ଜଣାଉଛି ହଁ ମୋ ଜୀବନରେ ଯେତେବେଳେ ଦୁଃଖ ଆସେ ବହୁତ କଷ୍ଟ ହୁଏ କିନ୍ତୁ ତାପରେ ମୁଁ ନିଜକୁ ଆହୁରି ଦୃଢ଼ କରିପାରିଛି ତାପରେ ଧନ୍ୟବାଦ ଦେବି ମୋ ସ୍ୱାମୀଙ୍କୁ ଯିଏକି ମୋର ସବୁ ସୁଖ ଦୁଃଖର ସାଥୀ ହୋଇପାରିଛନ୍ତି ତାଙ୍କର ସେହି ସରଳ ମୁହଁ ଦେଖିଲେ ମୋର ମନେହୁଏ ମୁଁ ସବୁ କଷ୍ଟ ସହିଯିବି ତାଙ୍କ କଥା ଚିନ୍ତା କରି କେବେବି ମୁଁ ଜୀବନରେ ନେଗେଟିଭ୍ ଆଡ଼କୁ ଗତି କରିପାରିନାହିଁ ତେଣୁ তাখানে মতে বহুত কিছু শিখব তাপরে পুনি ঠাকুর ধন্যবাদ কারণ কুমকুম ভি জিযর মা মু হ্যাঁ হুয়ে মতের মতো তা বড় করিবারে বহুত কষ্ট হয়েছি কিন্তু তাপম মতো বহুত কিছু শিখব তাৰ মনৰ কথা বুজিলাপেৰে মোৰ মনেহে মোৰ চাৰি পাখৰে থকা নিৰীহ জীৱ জন্তুকৰ মন কথা মু বুজিপাৰিবি মোৰ অনেক দয়া হুমান মুহুকু চাহিলনেহ মতে আখি ভাৱৰে কিছু ক'ম কুমকুমৰ মা হৈ যি বুলি এ সমাজৰ ভাই ভনী মানে মতে জাতিপাৰিলে সেইপাই ঠাকুৰ বহুত বহুত ধন্যবাদ শেষে পি ধন্যবাদ ঠাকুর মো কনি ঝিওপায়ে সে জন্ম হওয়ার পরে মুজক করি পারিছি। পিছি আন ঝিও মতো ভালো যে কহিলেন সরে দিদি কু দেখি সে নিজকু এ ছোট বয়সরে বহুত বড় নেইছি। কহিবা আগরু কিছি। সে সবু বুঝি যায় সেই ভগবান কু খুব সারা ধন্যবাদ মু প্রভুক ধন্যবাদ দেপারিছি ঠাকুর তুমি ধন্যবাদ তোমার ধন্যবাদ তুমি ধন্যবাদ তুমি প্রতী পিসরে মো পাখানে পুঁথে তুমি ধন্যবাদ